ওডা, এন্দু অলরে বলে ফাআরা দেদ্দে। এন্দু অলরে বলে ফাআরা দেদ্দে। ওডা জমাত, তোরারে এন্দু অলে দেখিলে 6 কিলোমিটার দুরিয়েরে দিয়াই। 1971-এর মাঝে, 1971-এর মাঝে তোরা পাঞ্জাবি অলরে হইয়স যে, পাঞ্জাবি অলে ফুছার লইলে, "क्या बात है? হুজুর এন্দি जाता है, इधर में सुंदर माइयाफुआ आता है।" তোরা আবার ইতারারে ফাআরা দর। ওডা এ দেশর মাইনষে আবার তোরারে ভোট দিবো। দলিল ছাড়া কিয়ানে মানি লইয়ুম না? বড় গরি হঅ, সুবহানাল্লাহ। আইজকাইল তো দলিল ন তো। আঁই যদি হই আঁই গৌসুল আজম, তুঁই হদ্দে তুঁই গৌসুল আজম, গৌসুল আজম। ন হদ্দে তুঁই গৌসুল আজম কেনগরি অইলে? কেনগরি অইলে? হন্ডে অইলে? ইন টিন ফুছার ন লয়। আঁই তুঁই গৌসুল আজম ন ফারা দিত আর ইন্দি গোডা মুরিদিত। গৌসুল আজম অইলে এডে আবার মন্ত্রী হডে, মিনিস্টার হডে, ইন দুয়ারে দুয়ারে ধর্ণা দেওয়া ফরে না। গৌসুল আজমর কাছে মন্ত্রী মিনিস্টার আইয়েরে ধর্ণা দেয়, ঠিক না বেঠিক? তাও ন বুঝো। দুনিয়ান গোডা ভন্ডামির বাউ অই যাইবো। আরো দুই চাইর হই দিবি, এগুনো ন হঅ। কেমন আছেন বাবারা? আমি এমন, তামি তেমন, এমন হই হই ফলিয়া খাই দি দিলে কি? বাবারা। ছিঁড়ি ফেলাইছো না এটা? ছিঁড়ি ফেলাইছো না? ওয়াইজ দিবাল্লা আরো লই না? আর কি ওয়াইজ বেশি ভাত খাই দি না? আরো 2 মিনিট গরি শ্বাসবাস গরি ভাত খাই দি। ওয়াইজ না আরো পেশা ন। তোরা মহব্বত গরি দঅত দিলে আইস্যুম, নইলে নাই। কিন্তু ইতিহাস জারি থাইবো। বয়ানি সাব হই গিয়ে একবারে ছিঁড়ি ফাড়ি নুন মরিচ গলাই দিয়ে। সালাতুন ইয়া আইয়ো, কি হইতাম চাই? হদে বা দলিল দিলে তো বউত লাম্বা। এ তিন দলিল হত দিয়ুম? বাইট্টা গরি এক্কান দিলে হনো বিশ্বাস গরিবে নি? হদে হুজুর দিয়ন। হদে ইক্কা হাছা আইয়ো। এন হই বলে গর্দন শরীফ খুলি ফেলাইয়ে। হদে ইন্দি কি দেখর? এবেলা ইন্দি কি দেখর? ইতারা আশ্চর্য অইয়েরে হদে হুজুর, বালুচরর মাইদ্দে ওঁরা দিলে 500 500 1000 আঙ্গুল সহ কদমর নকশা যেডিল্লা বই যায়। ও বগলর গর্দন শরীফর নুরানি চামড়ার মইধ্যে দুইয়ান কদমর নকশা দেহা যায়। তার গৌসে পাকে হদ্দে এলা হার, ইন হার হইত্তারনি? ওয়া কুল্লু ওয়ালিয়্যিন আলা কদমি ওয়া ইন্নী আলা কদমি নবী বদরিল কামালি। সালাম নূরে চশমে আম্বিয়া। চাই, ইনরে আঁর নবীর কদম। আঁর গর্দন শরীফত গরি মেরাজত গেইয়ে দে হুজুর। হদে হুজুর, আঁরার আর হনো দলিলর প্রয়োজন? এই দুনোয়ানে আঁরাল্লাই যথেষ্ট। কিন্তু হুজুর, আঁরা এবেলা এক্কানা হইলজান ঠান্ডা গরিবাল্লাই। রসুল যেডে গেইয়ে, অনে এডে গেইয়ুন। রসুলও খোদা দেইক্যে, অনেও খোদা দেইক্যুন। এই জগতর কিছু হতা আঁরারে হইয়েরে হইলজান ঠান্ডা গরি ফেলা চাই। এলা আঁর গৌসে পাকে হদ্দে, আঁই নবীরে নি বুলি ন হইয়ু, ইয়ান আঁত্তে বেয়াদবি লাগের। নবীর ক্ষমতা বেশি, নবী বেগ্গুনর উদ্দি শ্রেষ্ঠ। আঁই নবীরে লই দি ন, নবী রুহর জগতত ওয়াদা গইজ্জে দে, আঁরে দয়া গরি নবী লই দে। এন গরি অলি আল্লাহ বড় অইলে এন গরি ছোড অই যায়। ইয়াতে যে হতগুলো আছে হাম বড়া, আমি এমন, তামি তেমন, আমি এমন, তামি তেমন, ফুইস্তে ফুইস্তে এহন ডাস্টবিনত গিয়ে। ফুইস্তে ফুইস্তে ডাস্টবিনত গিয়ে। আঁই আর ইয়ান দবরিব, আঁই আঁত্তুন ফুজুক্তি কেউ নাই। তাতে কি আছে দে? ফান্না ফরত দে এডা। নকল গরি ফাস গরত দে এডা, ফাস গরি ন ফারো। খবরদার, ফখর গরন, ইন আল্লায় বলে বেশি ঘৃণা গরে। ফখর গরন ইয়ানরে আল্লায় দেইন ন ফারে। লা ইউহিব্বুল মুতাকাব্বিরিন। মানে, তাকাব্বুর গরনরে আল্লায় দেইন ন ফারে। তকবির, তাকাব্বুরি গরি ইতার মধ্যে আল্লায়। ইতারে যদি আঁই এসব বন্ধ গরি দেয় যে, ঠিক নে বেঠিক? তে আল্লায় কয় দে, আঁর চাদর ইয়ান লইয়া তুই টানাটানি গর। বন্দায় হনো ফখর গরি ন ফারে, বন্দা সব সময় নিচু। যেন ভালা মানুষ যিনে হইবো দে, আঁই নাচিজ, আঁই নালায়েক, আঁই অধম, আঁত্তে হনো এলম কালাম নাই, অনরা দাওত দিন দে আঁই আইস্যি। এডিল্লা হয় না ন হয়? তাইলে নিচুর গুনে হনোদিন হই ন যে, এলম টেলম নাই যে এত দূর গরি বই যঅ গই। এন হই না? মাইনষেও টের ফাইয়ে দে, ইবা ভালা মানুষ, ইবা নিজরে ছোড গরি জানে। যদি হয়, আঁই এহন হইতারো নি, আঁই এলমর জকাত দিতাম আইস্যি দি, আঁই মিশর জামিল আজহার ফরিয়েরে উসাড়ে মুসাড়ে আঁই ফেলাই এডে। এডে মিশরত এলমে গটগটার দে। হ্যাঁ। এডে মিশরত এলমে গটগটার দে। উদা খাইয়ুন নি, খাইয়ুন না, গেইয়ুন নি, গেইয়ুন না, ইয়ান সিত্তরে সমান লাইগ্যে। এডে হন এলমে গটগটার দে। বাঙালর ফুয়া আবার একবারে গিয়া তুরিয়র মিছা হর বেয়াগ্গুন বাইর অইয়ে দে। অনর কি নাম হয় দে, কি লেখিবেন আগে দে হই দে, এনে লেখিস, এনে লেখিস। আঁরার হয় দে, হুজুর, অনরে কি লেখতাম? আঁই তো আবুল কালাম বয়ানি লেখিবি। হয় দে আর কিছু না, হয় দে আর কিছু দরকার নাই। এহনো ফোস্ট যিন আছে, ইন আলকাইত্তাম না। আহলে সুন্নতর প্রেসিডিয়াম সদস্য, উত্তর জেলার সহসভাপতি, রাঙ্গুনিয়া থানার গাউসিয়া কমিটির সভাপতি, আহলে সুন্নতর সভাপতি, মসজিদ মাদ্রাসার জালি সহকে 10-12 সভাপতি, ইন দিলে তো একটা বই অইবো। ইয়া ইন তো নাই, ইয়া তাইন লাগাই দিয়ে, এন হইস, অন হইস, এন হইস, অন হইস, এন হইস, এন হতে হতে হতুন মাঠত্তুন আড়া গরি দূরে গিয়ে গই। উদা খাইছেন কি খাইছেন না, গেছেন কি গেছেন না। ফন্না গরিয়েরে মাঠত আইস। তুই কিছু হইলে জনগণ খুশি অইবো। আর গই যার গই, হনো লাভ নাই। সালাতুন ইয়া। হয় দে, হুজুর গাউসে পাকে হদ্দে, আঁই নূর নবীর লই গেলাম। দেখি দে কি সুন্দর এক্কান স্টেজ তৈরি গইজ্জে আল্লার মেরাজ শরীফর দুলাল্লাই। আল্লায় বলে কি সুন্দর এক্কান স্টেজ তৈয়ার গরি রাইক্যে। তা আঁই চিন্তা গইল্লাম, ডাইরে, স্টেজ ইয়ান তো আঁর মুনিবল্লাই, আঁল্লাই ন। এখুনি গাউসে পাক তো আঁর মুনিব। মোহাম্মদ মিয়া তলোয়ার বাংলা রহমতুল্লাহ আলাইহি, জিন্দেগি ভর শেরে বাংলা সত্তলিয়া বই। হনোদিন বলে আঁর হুজুর শেরে বাংলা ন হইবে, আঁর মুনিব। শেরে বাংলা হুজুররে হইতে দিবে আঁর মুনিব। শেষ পর্যন্ত বেলায়েতর অধিকারী অই গিয়ে, বেলায়েতর অধিকারী অই গিয়ে হযরত মোহাম্মদ মিয়া তলোয়ার বাংলা সাব। গলির জানি লজ্জা নিবে দে, ফখর গইল্লে কিচ্ছু ফাইতো না, গলির জানি লজ্জা না দে। এই বেডা কইতে যাত্তে এক মুলুই হদ্দে, ফরি মুলুই হদ্দে, মোহাম্মদ মিয়া তলোয়ার বাংলা ইবা অলি দে, ইবারে হদ্দে মাজার কিল্লাই গইজ্জে দে। অইছে, দেন তাতে মিটার আছে। শেরে বাংলা যখন মাজার ঢাকে গেলে হয় দে, দেওয়ানে আজিজর মধ্যে বিভিন্ন ফিররে ফাম ভর্তি দিয়ে দে, হালত মজজুব তিন দলিল অইবো না? আচ্ছা, শেরে বাংলা সাব হনোদিন মজজুব আছিল না? ও বা, অনরা যারা দেইক্কো তারা কও, শেরে বাংলা সাব কি মজজুব আছিল না? ফখইজ্জে মুলুই, ফরি দিলে মুলুই, হাবিল অয়। একবার হুজুর সাম্মদি ফরি টরি ন লইবেন। ফরিরে ফোঁসাই ফেলাইয়্যে হুজুর। শেষ গরি দি ফরিরে। হামিশা ফরি বান্ধিলে শেরে বাংলা। এনে ফরি বান্ধন ইমদো ওয়াইজ তাইলি জুমত গেলে মসজিদত। এই 24 ঘন্টা ফরি রাখন মাথাত মকরুহ তনজিহ হই আঁর হযরত নঈমী সাব হুজুরে। হদ্দে ইতে মাথা অচল অই যাইবো গই। হদিন বাদে ইতে ঘরত যাইয়েরে বউরে মারাই ফেলাইবো হদ্দে। মকরুহ তনজিহ। ইয়া সগই ফরি টরি হদুন মারি মা। আজারাইল্লে মুলুই বেহেস্তত্তুন ডুব মারি আইস্যে ফান লাগের। ফুরসত লইলাম দে মুলুই ন, ইতে বলে সিএনজি ওয়ালা। তো তুই কি দিন ফরি বান্ধিত হদিন আর আছে দে এডিক্কে, এডিক্কে। ইনর বউ ঘর গইত্তো ন তো। হদ্দে তোর ডইল্লা জামাইর ঘর গরিলাম না, এতাইন হদ্দে তো তার কেল বেতো গিয়ে। ভন্ড হুতুন। বেগ্গিন তকল্লুফি বানাওটি। ইন হনো শরীয়তত নাই। হামিশা খাস। আইয়ো কি হইতাম চাইলাম, হদে যাইয়েরে দেখি দে কি সুন্দর স্টেজ। আঁই মনে মনে হইদ্দে, ইয়ানত আঁই উইট্টাম ন, ইয়ানত আঁর মুনি ফড়িবো। আঁই গদ্দান উয়া স্টেজর তলে বাজাই দিয়ুম। এন হই বলে আঁর গাউসে পাকে রফরফে গর্দান শরীফ স্টেজর তলেদি বাজাই দিয়ে। আঁর নুরুন্নবী বলে এক্কান কদম স্টেজর রাইক্কে, আর এক্কান কদম আইজো গাউসে পাকর গর্দন শরীফর উঅর আছে। এদ্দুরত উইতি যাদ্দে, পা মোবারকত্তুন জুতা মোবারক খুয়াইবেল্লাই গায়েবত্তুন আওয়াজ আইস্যে দে, বন্ধু রে বন্ধু, আজিয়া জুতা মোবারক ন খুলিবা, অদে অদে থক। আঁত্তু মনে হদ্দে, আঁর বন্ধুর কদমর জুতার ছায়া দিয়েরে আরশরে দামি বানাইবেল্লাই। ইয়া রাসূলুল্লাহ, সাল্লাল্লাহু। اور جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا ہمارا سب سے۔ سب سے والا ہمارا نبی۔ এই শের ইবা লেখি ফেলাইল দে এলমে খিজিরির মালিক হুজুর আলা হযরত ফাজলে বেরলভী রাদিয়াল্লাহু তাআলা। দেখুন, নবী মেরাজত গেইয়ে দে, এড়ে জুতা মোবারক ন খুলতে হদ্দে খুদায়, ইয়ানরে কেন্দ্র গরি কি সুন্দর শের বানাই ফেলাইল দে, গোটা পৃথিবী অদ্ভুত অই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। হদ্দে বা, আঁর নবী ইবা হন নবী চিনো নি? হাজের নাজের গরদ্দে। اور جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا ہمارا سب سے والا ہمارا نبی۔ ওবা, এন আলা হজরতরে, হদুন হদ্দে আঁরা আলা হজরত ন মানি। আঁরা আলা হজরত সুন্নি ন। তুই এগাছা গরুর ওলান হইন্যা, মইষর ওলান হইন্যা সুন্নি এরি। তুই ওলান হঅ গই। তুই হন্ডিয়া সুন্নি? তত্তে কি আছে? আরার বাসা, ফারার বাসা, কেতর বাসা হাইয়েরে ওডা ডঁর অইয়স, হনো আলিফ ন ফরস, বে হতা তে হই ফেলর, আউজু হতা বিসমিল্লাহ হই ফেলর। হত্তর মুরুক্কু অইলি, আলা হজরত ন মানি হইত ফারে, সে হতা। এদিন হুজুর গুমদন্ডি উগ্গুয়া হদ্দে, আঁরা আমির মুয়াবিয়ারে ন মানি। উদা মুয়াবিয়া হঅর। তা হইদে ইবার 12-13 হাদিস শরীফ আছে, বুখারী শরীফ। তো লক্ষ লক্ষ আলেম অল তো খতমে বুখারী ফরে দে, হাদিস ইন তেলাওয়াত গরে। এ কেন গরিবে? হতা আছে না? বুখারী শরীফত ইবার হাদিস আছে না? হদ্দে অয়। হতা অইলে আঁরা বুখারী শরীফ ন মানি। হদ্দে হুজুর ইয়া শিয়া অলে। নাউজুবিল্লাহ, নাউজুবিল্লাহ। শিয়া, শিয়া। হঅ। শিয়া মানে শিয়ো। দুরু। শিয়ার এক শব্দ দুরু। বুড়া বুড়ি অলে কুরারে হদ্দে শিয়ো। শিয়ো মানে দুরু। শিয়ো তোরা দুরু বিয়ডু। সুন্নি অলর আন্দোলন খারাজি টান ন বজদে। সালাতুন ইয়া। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। কি বলে, বুখারী শরীফ ন মানে? ইনত্তু যদি শরীয়তর এলম থাইকতো, এই বান্দইজ্জা হতা ইন ন হইতো। যার মকাম, ইবার লঅ তো থম ফরিবো। তো হদ্দে, আঁর নবী বলে হদ্দে রে, ইন রফরফে বয়ান গরদ্দে। হদ্দে, খুদা, মুসা কলিমুল্লাহ, হত বড় জলিল কদর পয়গম্বর। ইবা ঠেঙ্গত গরি জুতা লইয়েরে তুর ফারত গেইল। অনে উগ্গুয়া গেটগেটি দিলা। فاخلع نعليك يا موسى. মুসা, তুই ঠেঙ্গত্তুন জুতা খুয়াই ফেলো। এই জুতা লইয়েরে আইলে আঁই তোঁয়ারে তৌরিত কিতাব দিতাম ন। ইয়ান ওয়াদি মুকাদ্দাসা, পবিত্র স্থান। হদ্দে খুদা, অনে এডিল্লা গেটগেটি দিয়ো দে। হদ্দে বন্ধু, ঠিক আছে। মুসা কলিমুল্লাহর জুতা বানাইয়ে দে দুনিয়ার কারিগরে। ইন লইয়েরে আঁডিবার সমত তলদি উডর গু বাইজ্জে, ছঅলর গু বাইজ্জে, নাফাক অইয়ে দে হইলাম দে। আঁর বন্ধুরে আজিয়া মেরাজ শরীফর রাতিয়া জুতা মুবারক যিন ফরিধান গরা গেইয়ে, ইন দুনিয়ায় ন দেখাইয়ো বন্ধু, ইন বেহেস্তি জুতা। এতাল্লাই ইনে চাইয়া ফেলাইতাম হইদ্দে বন্ধু। তইলে কেন নবী আঁর ইবে বেলা চা, হন পজিশনর নবী। এতাল্লাই আলা হযরতে হদ্দে, اور جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا ہمارا نبی سب سے ہمارا نبی سب سے ہمارا نبی۔ উডি গিয়ে, হদ্দে রসুল যখন আঁর গর্দন শরীফত্তুন কদম মোবারক দোনোয়ান তুলি ফেলাইয়ে, হঠাৎ গরি সুরত বদলি গিয়ে। আর আঁই যে সুরতে লই গেইলাম, যে সুরত আঁর গর্দনত আছিল, যে সুরতে জমিনত আছিল, যে সুরতে আসমানত আছিল, এরইল্লা হনো সুরত নাই, শুধুমাত্র নূর দেখিদ্দে, নূর। কি দেখিদ্দে? আঁই নূর দেখিদ্দি, হনো সুরত ন দেখির। শেকেল সুরত নাই, নূর দেখিদ্দি। চাইয়ো, রব রব হদ্দে আঁই নূর দেখিদ্দি। তইলে আঁর নবীত্তে সুরত বদলিবার ক্ষমতা আছে না নাই? এই মাহফিলত ফেরেস্তা উগ্গো দুয়া ন আইয়ে না? কিন্তু বল খেইল্লা মাইনষে সুরত লইয়েরে আইস্যে দে, ফেরেস্তা সুরত ন আইয়ে। ফেরেস্তা উগ্গো যুদি আঁসা আঁসা ফেরেস্তা সুরত লই আইস্তো, আঁরা বেগ্গুন বলে ফাডি ফাডি মরি যাইতাম। এতাল্লাই ফাজেল ক্লাসত ফরাই, কিতাবর নাম মেরকাত ন? এবে লেইক্কেদে আল্লামা সাদউদ্দিন তফতাজানি আলাইহি রহমতে, এডে লেকেদ্দে, الملائكة نوري, ফেরেস্তা অল বেগ্গুন নূর, وهم يتشكلون بأشكال مختلفة। মুনতাকির কিতাবত এই এবারত ইন লইস্যে হুজুর, ফেরেস্তা অলে যে সুরত বদলিত ফারে, ইতারা আফন সুরত বদলিয়েরে আর জনর সুরত এখতিয়ার গরিত ফারে। الجني ناري, জিন অল আগুনর তৈয়ারি, وهم يتشكلون بأشكال مختلفة, ইতারা সুরত বদলিত ফারে। জিনে আর ফেরেস্তা যুদি সুরত বদলিত ফারে, নবী ফারে না ন ফারে? এতাল্লাই রফ রফ হদ্দে, আঁর নুর নবীরে দেখিদ্দি আঁই, কি নাম হদ্দে, সুরত অলা। Hello, hello. জি, আঁই রওয়ানা গরির, রওয়ানা গরির। এই 10-15 মিনিটর মধ্যে, আধা ঘন্টায় আই যাইয়ুম ইনশাআল্লাহ। বউত, বউত ধরা ধরা এক্কান মাহফিল আছে। ইতারা এন গরেদ্দে। বেগ্গুনে এইল্লা গরে। নিয়েরে 1 ঘন্টা বওয়াই রাখে। তো হডে, হুজুর, মানুষ যারগই দে হইদ্দে। মুলুই আর নাই, ওডা ওডা বয়ানে আছে তো না? সালাতুন ইয়া আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। আইয়ো, আঁই কি হইতাম চাইর ন। তইলে আঁই দেখিদ্দে নূর। জিবরিল আমিনে হদ্দে হতা ঠিক। জিবরিল আমিনে بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ জিবরিলে হদ্দে আঁই দেখিদ্দে নূর। আচ্ছা। হতক্ষণ বাদে আরেক্কান নূর দেখির, ইক্কেত্তুন আইয়ের। আরেক্কান নূর ইক্কেত্তুন আইয়ের। দুইয়ান নূর এডিল্লা মুখোমুখি, মুখোমুখি অর। অতে অতে এদ্দুর হাছে গিয়ে দে, ডাক দিয়ে দে, কোরআন শরীফ সাক্ষী। فتدلى فكان قاب قوسين أو أدنى। এই আদনা মানি বলে, এই মাঝখান দি আর হনো ফাঁক নাই, নূরে নূরে মিলি গেইয়ে দে, বড় গরি হও সুবহানাল্লাহ। তে শায়েরে হদ্দে, عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا ہے، واسطہ میں پردہ نہ تھی، نور علی نور۔ نور علی نور ہے۔ پاک اعلیٰ ذات ہے، صلی علی محمد، بشر میں آیا ہے مگر نور علی نور ہے، نور علی نور۔ কোরআন শরীফে যেডিল্লা হর, শায়েরে এডিল্লা হর, ঘটনা বাস্তবে এডিল্লা, ঠিক না বেঠিক? তে কোরআন শরীফর আয়াত এক্কান নিবে, أو أدنى মানি আরো হাছে আইয়ো, মাঝদি ফর্দা ন রাইক্কো, নূর নূর মিলি যগই, বড় গরি হও সুবহানাল্লাহ। তে ইন হনোদিন দুশমনে রসুল যারা, ইতারা ইন হনোদিন বিশ্বাস গরিবো না। তে যারা নবীর মোজেজারে বিশ্বাস ন গরে, অলি আল্লাহর কেরামত বিশ্বাস ন গরে, ইতারা কি কাফের না মুসলমান? এই ইয়ান হই দিয়ে, হই দিবে গাইল দিয়ে। ইবা যদি তো হইতো, আবাই নমাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা কুলুপ গরো। তেই ভালা অইতো। আল্লাহ। ভাইয়াইন সাব, জীবনে তো আমলর ওয়াজ গইত্তাম ন, আঁই আকিদার ওয়াজ গইজ্জুম দেখছ। আকিদা মানি ইমান। ইমান থাকিলে আমল কবুল অইবো দে, ঠিক না বেঠিক? ইমান থাইলে, এতাল্লাই ইমানর হতা আগদি, আমলর হতা ফরদি। হ্যাঁ, আমল গরো দেডা, আমল। আমল গরিয়েরে হইয়্যে দে না মুলুইরে, মসজিদল্লা টিঁয়া আনি ঘর বাঁধি ফেলন, মাদ্রাসাল্লা টিঁয়া আনি মার্কেট বাঁধি ফেলন, তোর তো খোদার ডর আছে না, ইয়া? ডাকাইত হত্তুন। মাইনষর আমল দেখো। ইমান ঠিক রাখগই, ইমান ঠিক থাইলে আল্লাহর ফজলে করমে ঠেকতে ন। খামোখাই নমাজ কালামল্লা ঠেকি গেলে, ইমানদাররে উদ্ধার গরিবার এক্কান আশা আছে, ইবা নুরুন নবী, বড় গরি হঅ। আদিক্যা খণ্ড দীর্ঘ খোদার নূর, খণ্ড দীর্ঘ রসুলর নূর, আঁই ফরক গরিবার মতো ক্ষমতা আঁই ন কুলর। হঠাৎ গরিয়েরে খোদার নূর আঁই চিনি ফেলাই। কেনে? খোদায় ডাকি হদ্দে, "বন্ধু, বন্ধু রে।" এনগরি, "ও বন্ধু, ওই রফ রফ বানাইয়েরে উগ্গো লই আইস্যো দে। ওই চঅ স্টেজর তলে ইবে বদা বদা চোখ দুনুয়া ফাকাইয়েরে আঁরার মিক্কা চাই রইয়্যে। ও বন্ধু রে, আঁরার এ রাজর হতা, বেদর হতা, গোফন হতা, ইবা এহন দুনিয়াত যাইয়েরে ওপেন গরি দিবো নি?" এন হইতে ইবা হল্লা নেলাই হদ্দে, দেখি যা তে ন হই সাইজ্জুম না। وأطلعني على سر قديم فقلدني وأعطاني سؤالي. سلام اے نور چشم انبیا. سلام اے بادشاہ اولیاء. وأطلعني শব্দর অর্থ, আল্লাহ তুঁই যিন আঁর কাছে ওপেন গইজ্জো, প্রকাশ গইজ্জো তুঁই। أطلعني, কসিদা শরীফত আছে। অনরা গাউসিয়া শরীফ ফরদ্দে এডে ন বইয়্যো না বাজান? 12বি শরীফ, 11বি শরীফ এডে ন বইয়্যো না? এই ইন ফরিলে, এনে অররাই অররাই গুনাহ ঝরিবো দে হইদ্দি, সাবান দি ডলিলে যেন ফরিষ্কার অই যায়, গুনাহ এডিল্লা ঝরি যায়। وذكر الأنبياء عبادة, নবী অলর জিকির গইল্লে এবাদত, وذكر الصالحين كفارة, অলি আল্লাহ অলর জিকির গইল্লে গুনাহ মাফ অই যায়, গুনাহ মাফ অই যায়। আজিয়ার মাহফিলত গুনাহ মাফ অইতো। আজিয়ার মাহফিলত গুনাহ মাফ অই যাইতো। কিল্লাই? অলি আল্লাহর জিকির চলের দে। কি চলের দে? ওই গাউসুল আজম দস্তগীরর জিকির চলের। আহলান সাহলান, আহলান সাহলান, মারহাবা। সালাতুন ইয়া আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। আইয়ুন, বইয়ুন। ওবা, অনরার বড় হুজুর আইয়্যেন নি? আল বুখারী? হদ্দুর সময়? ওবা, জানাই 11টা বাজিলে ছাড়ি দিম কিন্তু। আঁরে 8টায় মাইক দঅনর হতা আছিল, 10টায় ছাড়ি দঅন। তই আঁর প্রিন্সিপাল সাব হদ্দে, হুজুর, উইবেত্তে কেন আরেক্কান দাওয়াত আছে ফাল্লার, আস্তে ঠেকি গেলি গিয়ে মাহফিল এলোমেলো অই যাইবো। অনে এক্কানা 11টা ফইজ্জন্ত রাইক্কো। তে আর ইবার হতা উনি, বোয়ালখাইল্লা আঁর হকদার। শহর মহর ইন আঁর এত হকদার ন, ন অইলে ওয়াইজ এক্কান গুলুম যাইবো দেরি, মুনাফেক ন অইয়ুম দেরি, ন অইতাম চাইদ্দি। অনরারে হইদ্দি 11টা ভুতুর হুজুর যেন আইয়্যে ব্যবস্থান গরো। 11টা ভুতুর। সালাতুন ইয়া আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। হদ্দে বন্ধু, ইয়া, ইবা বলে দুনিয়াত যাই হই ফেলাইবো। আচ্ছা বন্ধু, ন হয় দে এডিল্লা ন হঅ। হদ্দে খোদা, অনর দরবার ইয়ান এক্কান মহান দরবার। মাঝে মইধ্যে উগ্গুয়া মুলই লই উগ্গুয়া তুলফা গেলে বেশি সদস্য টিঁয়া ফায়, ফায় নে ন ফায়? তই তোঁয়ার এডে আইস্যে দে আঁর নবীর উয়ারে, তোঁয়ার বন্ধুর মেরাজর দুলার উয়ারে আইস্যে দে, তুলফা ইবারে অনে কিছু দি ফেলাইলি, অনত্তে কি ফুরাই যাইবো না খোদা, কিছু দি ফেলা অনে ইবা আর হইতো ন। আঁর গাউসে পাকরে দিবাল্লাই নবী সুয়ারি গরে। হদ্দে বা, অনত্তে কি লাগিবো? হদ্দে খোদা, আঁই যিয়ান তোয়াইর ইয়ান দিলে দিবেন, নইলে হইয়ুম দে ভুল নাই। ইন হদ্দুর হাছর অলি এত আবদার গরিত তারা হঅ। এতল্লা ইবার নাম মাহবুবে সুবহানি, কুতুবে রব্বানি, গাউসে সামাদানি, পীরে লাসানি, লাসানি, সানি নাই। এত সানি বানাই বানাই ঠালাই ফেলর নে, মেডি ফাডি ফাডি উডে সানি। না? মুলুই হদুন এডে জুট্টু গুই। জাডা জুতার বাড়ি খার মুলুই। যারা যিয়ান, আচ্ছা, নকশবন্দি সাব, উগ্গা আলেম ভালা। আঁই ইবারে এহন হই ফেলাইতে যাইয়ুম না, ইবা গৌসুল আজম দস্তগীর। আস্তাগফিরুল্লাহ, এডিল্লে হন্নান ফসাইবো না। যেবে যেদ্দুর এবেরে এদ্দুর রাখো না। এত উঅরে লই যাই লাভ কি? আরেকজনর শানর মইধ্যে বেয়াদবি অর, ঠিক না বেঠিক? তাল্লা হইদ্দি, দুনিয়ার মইধ্যে বাজি, গালফাডা গালফাডা হতা হইন্নার টাল বাড়ি গিয়ে গই। আল্লায় জানে যাবা। আল্লাহ হনদিন গোডা দুনিয়ান ধ্বংস গরি দে। আল্লাহ হনদিন অসহ্য অই যাগই হই ন ফাইজ্জুম। বউত যুদ্ধ গরি চাইলাম দুনিয়াত দুশমনে রসুল অলর। আইয়ো না মুরব্বি, কি হইতাম চাইলাম? হদে বা কি লাগের হই ফেলো। হদে আল্লাহ রে, আল্লাহ অনর পৃথিবীর জমিনর মইধ্যে যারা বসবাস গরিবো, এডে যিন আছা আছা রসুলে পাকর উম্মত, চাইয়ো, যিন আছা আছা রসুলে পাকর উম্মত, আচ্ছা দুনিয়াতে বসবাস গরেদ্দে বেয়াগ্গিন কি নবীর উম্মত না? এডে কওম নাই? এ কওম মানি ইবা উম্মত নয়, ইবা বেয়াদব গ্রুপ। ইবা যে হনো জমানাত, যে হনো নবীর লই বেয়াদবি গইজ্জে দে, ইবার নাম কওম। ইবার নাম কি? এ কওম মানি উম্মত নয়, কওম মানি বেয়াদব গ্রুপ। হদে যেদিগুন রসুলে পাকর উম্মত অইবো, উম্মত অলর ভিতরে কেয়াই আঁর মুরিদ অইবো, কেয়াই আঁর ভক্ত অইবো, কেয়াই আঁর মুরিদ অইবো আর কেয়াই আঁর ভক্ত। হদে মুরিদ হুন্নুন? যিন কাদেরিয়া তরিকার সবক ফালন গরে, ইন বেয়াগ্গুন মুরিদ। এতাল্লা আঁর মুর্শিদে করিম হুজুর আল্লামা তৈয়ব সাব কেবলা, হযরতে আল্লামা সৈয়দনা তাহের সাব হুজুর কেবলা, সাবের সাব হুজুর কেবলা, জামিয়ার মাঠর মইধ্যে হয় দে, بھائیوں، آپ لوگ آج سے حضور پاک کے، حضور غوث پاک کے مرید بن گئے ہیں۔ সুবহানাল্লাহ, সুবহানাল্লাহ। হদে অনরা গাউসে পাকর মুরিদ। আঁর মুরিদ, আঁর মুরিদ। আঁর মুরিদ, আঁর মুরিদ, আঁর হুজুরে হনদিন ন হয়। এই হুজুরে হইছে যে, بھائیوں، آپ لوگ آج سے حضور غوث پاک کے مرید بن گئے ہیں۔ এতাল্লা যারা কাদেরিয়া তরিকার সবক ফালন গরে, তারা বেগ্গুন গাউসে পাকর মুরিদ। আর অইন্য অইন্য তরিকার যারা সবক ফালন গরে, ইতারা গাউসে পাকর ভক্ত। তারা গাউসে পাকর কি? ভক্ত এবং মুরিদ। যেন আঁরা মাইজভান্ডারর ভক্ত, কিন্তু আঁরা মুরিদ অইয়ি শাহেনশাহ শ্রীকুটত। সে হতা খেয়াল গইজ্জো? ভক্ত অইলো, আঁরার হাছে হতিন ভক্তি আছে। এতাল্লা মুনাজাতর মাঝে হযরত কেবলার নাম লই, এতাল্লা মুনাজাত বাবা ভান্ডারির নাম লই, ঠিক না বেঠিক? কিন্তু তোঁয়ারা আঁরারে জুদা গরি দেও দে। তোঁয়ারা আঁরার উদোদি গুতো দে, তোঁয়ারা গুতোইলে আঁরা যাইতাম ন। আছা আছা অলি আল্লাহ ইন আঁরার মাথার উঅর, আঁরা শেরে বাংলা সর মসলকত আছি দি। বড় গরি হও, সুবহানাল্লাহ। শেরে বাংলা হুজুর হদ্দে, نام ناظم گر تو خواهی شیر بنگلہ بداں، منکران اولیاء را سیف برا بے گماں۔ আউলিয়ারা হইয়া, আউলিয়া মানি সমস্ত মকবুল অলি বেগ্গুন, মাইজভান্ডারর অলি আল্লাহ, বোয়ালখালীর যারা অলি আল্লাহ আছে, পৃথিবীর যারা অলি আল্লাহ আছে, ইনর বিরুদ্ধে যারা হয়, ইতারার বিরুদ্ধে আঁই শেরে বাংলা শানিত তলোয়ার বুলি মনে গরিবে। সাইফে বুররা বেগুমা। অলির বিরুদ্ধে হইলে নাই। সাতকাইন্যার মৌলভী সিদ্দিক আজাদ। অনে অনে ফেরেডর হনো তোয়াইজ গইত্তে উডিলে হয় দে, ওবা, অইল্যা বেগ্গুন, নাউজুবিল্লাহ হঅ না। অইল্যা বেগ্গুন ফুল মাসা আইলে বা রাস্তার ঢাকায় ফেলাই ওরস খাইবেল্লাই, ওরস। হডিল্যা হিংসা গইল্যা হতা ইন হইত্তারে। হডিল্যা বেয়াদব অইলে এডিল্যা হতা ইন হইত্তারে। আঁই তো হনো অলি আল্লাহ রাস্তার ঢাকে ন আইয়ি, বরঞ্চ জলভুতর খবর দিলেও অলির ঢাকদি রাস্তা গিয়ে। অলির ঢাকদি কি গিয়ে? আঁরার মিরিখিল, রাঙ্গুনিয়া মিরিখিল বউত ভিতরে। এডে ওয়া হযরত ওমর আলী সাব উগ্গা মাইজভান্ডারী তরিকার একজন অলি হোঁড়র মাঝে বই থাইকতো। কেউ কিছু দিলে খাইতো, ন দিলে ন খাইতো। তো ইবা বলে ওই আমিন আছিল, সরকারি কি অফিসার আছিল বড়। ইবা মাইজভান্ডারি বোধহয় হন্দি সদকা ফাইয়ে, ইবা হোঁড়ত বই গিয়ে। বউত জনে নিতো চায়। তই আঁরার এডের উগ্গো চেয়ারম্যানরে হদ্দে, ফজল খান চেয়ারম্যানর বড় ভাই। হদ্দে, আঁরে তুই লই যাইস গই। আঁই ফাআরর ভুতর যাইয়ুম, তোরা এডে ফাআরর ভুতর যাইয়ুম। হয়, তই বাজি মাইনষে ন দিলে আঁই কেনগরি নিয়ুম? হদ্দে ওডা আঁরে কেউ নিত ফাইত্তো ন, তুই নিত ফারিবি দে। কিয়া? হয়, দেইবি অনে ফরীক্ষা চলিবো, তুই দেইবি অনে ফরীক্ষা চলিবো। এহন নিয়ইন্যা ফার্টি বউত, ইবারে আঁরা নিয়ুম, ইবারে আঁরা নিয়ুম বই। তই জজ কোর্টর ম্যাজিস্ট্রেটে হদ্দে, খাইট্টা হাঁদর যাইবা লইত ফারিবা, ইবা নিত ফারিবা দে। এডে বেগ্গুনে চেষ্টা গইজ্জে, খাইট্টা মেডিত্তুন বলে আলগাইত ন ফারে। এই রাঙ্গুনিয়ারগুনে যেত্তে লইয়ে, খাইট্টা ঠাস গরি উডি গিয়ে বলে। এ নিয়েরে মেডিকেল দফন গইজ্জে। ফাআর উরি তার নিজস্ব ফাআর আছে, হাডি দি এডে দফন গইজ্জে। ইয়া যাইছে গই, এডে বাজি এক রোড গিয়ে দে। এই মেডিকেলে দে রোডে বেগ্গো লই। ইন্দি বারাম্বা দি বারি, বারাম্বা ভান্ডালজুরি ন আছে? এ বারাম্বা ভান্ডালজুরি দি অনরা রাঙ্গুনিয়া যাইত গই ফারিবান তো। রোডে এত্তর গিয়ে, ইন্দি মেডিকেলে দি গিয়ে রোডে। বারাম্বা ভান্ডালজুরি দি বোয়ালখালীর লই সম্পর্ক, রাঙ্গুনিয়ার লই বাই রোডে এত সুন্দর অইবো দে, আশা গরি ন ফারি জীবনত। আল্লাহর অলির সদকায় অই গিয়ে গই। সুবহানাল্লাহ, সুবহানাল্লাহ। তো এ রোড ইন্দি গিয়ে দে না হই, ইবার খবর লারিয়েরে, ভান্ডালজুরি আনি ফেলি না। এডিল্লা ইনসা গরি হতা হয়। ইন আঁরা এক্কিনি নাম ধরি হইলে হদে বেগাইল দে। ইবারে হবি দে কেনে কিছু ন হইবে কি, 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 কি। ইবার নাম মৌলভী সিদ্দিক আজাদ। অইল্যা বলে বেগ্গুন রাস্তাত ঢাকাই ফেলায়। আচ্ছা, বেগ্গুনরে যে অইল্যা হইল, ইয়ান কি অলিরে গাইল ন দে? অইছে না মাতে? অলিরে গাইল ন দে? তে ইতার শাস্তি কি অইয়ে হইত ফারে না? মরিবার আগদি, গালদি, নাকদি, ফোঁদদি, অর্থাৎ যেদ্দুর ফোঁড় আছে, বেগ্গুন দি ফোঁচা রক্ত বাইর অইয়ে দে। মেডিকেলর নার্সে হদ্দে, মুলইর রক্ত কেনে এডিল্লা ফোঁচা, আঁরা ডিউটি গইত্তাম ন, সরি ছাড়ি দিয়ুম। এন হই বেগ্গুন দার। তই এরে ইতারে বাইর গরি, ওই ওয়া মুফতি আজহারে হরকতুল জাকাতর মাদ্রাসা খুইল্যে দে লালখান বাজারর ফছন দি, ফাআরর ভুতর গলাই দিচ্ছি। এডে মাসখানিক বাদে মইজ্যি। তো ডাক্তরে হদ্দে, মারে মা, এত রক্ত আইয়্যে হত্তুন? খাইট্টারে তুলি দি গোসল গরাই। এডে খাইট্টা ফইয্যন্ত হদ্দা হদ্দা লাল অই গিয়ে দে। শরীয়তর বউত আলেম অলে হদ্দে, আচ্ছা, একদিন অইলেও মাঠে ময়দানে উগ্গো হাবিল মুলই আছিল। চলো না জানাজা ফইত্তাম যাই। গেইয়্যে দে বউত জানাজা ন ফরাই আই ফেলি। নাফাক অই গিয়ে, জানাজা কেনে ফইজ্জে? খোদার শাস্তি দেইক্কো, التأني من الرحمن والتعجيل من الشيطان। আল্লাহর বিচার আস্তে আস্তে, শয়তানর বিচার লয় লয়। বক দি তোঁয়ারে উগ্গো মাইজ্যে, তুঁই ফাল্টা উগ্গো মারি দিয়ো। এ শয়তানর বিচার। আল্লায় আস্তে আস্তে ধরিবো দে। এ ধইজ্যে দে দেইক্কো না? মরণর পরে তো রক্ত বন্ধ অই যায়। মরণর পরে তো রক্ত বন্ধ অই যায়। তখন এলি নেলি কফন লাল অই যায়। গজব, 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 গজব। অ ভাই অল, মুরব্বি অল, অলি আল্লাহর শানত কোনোদিন বেয়াদবি ন গরিবা। সমস্ত বরহক অলি আল্লাহ বেক্কুন আঁরার মাথার উঅরে। আঁরা যদিও বা এক এক অলি আল্লাহর দরবারত এক একজন মুরিদ, কিন্তু অলি আল্লাহ বেগ্গুন আঁরার মাথার উঅরে। এই হিংসা ন আছিল দে আঁর বড় হুজুর কেবলাত্তে। আঁর বড় হুজুর কেবলারে দেইক্যি দি জামিয়ার স্টেজে যে বই থাইকতো। চরণদ্বীপর বড় হুজুর কেবলা, এই জুলুসর সময় সালানা জলসা তো জামিয়ার স্টেজে যাইয়েরে বই থাইকতো। হিংসা হাসদ ন আছিল দি ইবাত্তে। আর নইলে ইবা আলা হজরতর দরবারর একজন খলিফা। আর ইবা যদি তোয়াই তোয়াই এডিল্লা বর্তমান জমানার ফির অলে যেডিল্লা মুরিদ তোয়ার, বড় হুজুরে মুরিদ তোয়াইলে বোয়ালখালী তার হনো ফিরিত্তে আইয়ন ন ফইত্তো। মুরিদ ন তোয়ায়। বড় হুজুরে আল্লামা নুরুজ্জামান নঈমী সাব কেবলা ইতারা হইতো দে, ওবা, 40 রোজা রাখি গই, এনগরি অনগর, মানে দুঁরইতো চাইতো দে। তেতাল্লা হইদ্দি, বরহক অলি আল্লাহর কথা আঁরা সবসময় হইয়ুম। ভন্ড অলর কথা আঁরা জীবনত হইতাম ন। খোদা, খোদা, আঁর নবীর উম্মত অল, কে আঁর ভক্ত অইবো, কে আঁর মুরিদ অইবো, ইতারা দুনিয়ার মাঝে বসবাস গইত্তে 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 বছরানিক বাদে পেরেশানি আইলে জানুয়ারি মাসত হইবো দে, ও আঁরার এলাকার নেতা, অনে আঁরারে তিন্নান গাড়ির টিঁয়া দঅ না, আঁরা এক্কানা বান্দরবন সফর গরি আই, রাঙ্গামাটি সফর গরি আই, সিলেটর ফাহাড় সফর গরি আই। হদে অয়, যঅ, গাড়ি তিন্নান টিঁয়া দিলাম, যঅ গই। গেইয়্যে গই। রাঙ্গামাটির ফাহাড়র সিঁড়ির উজ্জে উইট্যে, হঠাৎ গরি আল্লার কি হুকুম, গাড়ির বলে ব্রেক ফেইল অই গেইয়্যে গই, অর্থাৎ নিয়ন্ত্রণ হারাই ফেলাইয়্যে। ড্রাইভারে এহন গাড়ির আত এরি দিলি, গইজ্জেতে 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 4000 ফুট নিচে যাইবো গই দে, গাড়িও ভাঙ্গি চুরিয়েরে ধ্বংস অই যাইবো গই, গাড়ির ভুতর আছে দে ইন বেগ্গুন মরি যাইবো গই। এডে হঠাৎ গরি হনো এক ভক্ত বা মুরিদে ডাক দি ফেলাইয়্যে, আগে সেনে সৈয়দে ইয়া গাউসুল আজম দস্তগীর, এন হইয়েরে ডাক দিলে, আল্লাহ, এই সমত আঁই বগদাদর জমিনত্তুন বেলায়েতর হাত্তান মেলা মাইজ্জুম দে, রাঙ্গামাটি ফাহাড়র সিঁড়ির উঅর গাড়িয়ান বরাবর ধরি রাখিবার ক্ষমতান দিবানি হঅ চাই। সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ, জিন্দাবাদ। একজনও মরি ন যায় ফান, গাড়িও ন ভাঙ্গে ফান। আঁর বেলায়েতর হাত দি গাড়িয়ান অদা অদা থিয়া গরাই ফেলাইতাম। আল্লাহ, তুই আঁরে ক্ষমতান দিবিনি? আটলান্টিক মহাসাগরর মাঝে গিয়ে গই, বেয়াশা ফানিত জাহাজ আপসি আপ ডুবি যার গই, হু হু গরি কাঁদের, এহন মরি যাইয়ুম বেগ্গুন। এডে ভুতর হনো ভক্ত বা মুরিদে যদি ডাক দিয়ে দে, আগে চিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর, ও গাউসুল আজম দস্তগীর, সাহায্য গরো। ও খোদা, এই সমত আঁর বেলায়েতর হাত্তান মেলা মাইজ্জুম দে। আঁই ওরে কি নাম হয় যে সাগরর মাঝত্তুন জাহাজ্জান টানিয়েরে চট্টগ্রামর বন্দরর লয় লাগাই দিবার ক্ষমতান দিবানি হঅ চাই। ও খোদা, চীন দেশর ফাহাড়ত উগ্গা বুড়া মানুষ গুম গেইয়্যে, লঙ্গিয়ান উডি গেইয়্যে গই, বজি দেইলে বেইজ্জতি অইবো। কিন্তু ইবা আঁরে ডাকিত ন ফাইল্লো, আঁই চোগত্তু দেখির, তুই আঁরে এন দুয়া চোগ দিয়স দে, আঁর চোগ দুনুয়াত্তুন তোর পৃথিবী হনো মিক্কা অন্তরল নাই। نظرت إلى بلاد الله جمعاء كخردلة على حكم اتصال. سلام اے نور چشم انبیا. খোদার পৃথিবী বলে গাউসে পাকর চোগর সামনে আতর তালুর উগ্গা রাইয়র দানা রাখিলে যেডিল্লা, এডিল্লা। তইলে গাউসে পাকত্তুন যদি পৃথিবী গোডা অন্তরাল ন, গাউসে পাক যদি গোডা পৃথিবীত আজির থাকে, আঁর নবী আজির থাইত ন ফারে না? তো কেনগরি হদ্দে নবী আজির ন আছে? এডে গাউসে পাক আছে তো। গাউসে পাকত্তুন খোদার পৃথিবী বলে অন্তরাল ন। আল্লাহ, আঁর আত টানি দিম না, لسترتها بيدي. আঁর দোনোয়ান আতে, উদে এক আতে ন। দোনোয়ান হাতে এই বেচারার লুঙ্গিয়ান টানি দি আঁই ইজ্জত দিয়ুম না খোদা। এ ক্ষমতান দিবানি? সুবহানাল্লাহ। বুড়া মানুষ জিন্দেগি ভর হুজুর কেবলার সবক ফালন গইজ্জে, গাউসিয়া কমিটির লাই সারা জিন্দেগি ফেলাই দিয়্যে, ফরিশ্রম গইজ্জে দে, এডিল্লা আশেক, একবারে ফানাফি শেখ, এডিল্লা উগ্গা মানুষ মারা যার, শতান আইস্যে দে, ইবার লই যুদ্ধ লাগাই দিয়েরে, কলমা উয়া গালদি ন আইবার লাই, বেঈমান গরি দুনিয়াত্তুন যাইবার লাই। খোদা রে, ইবা আঁরে ডাক দিত ন ফাইল্লো, আঁই তো দেখির, এই নেককার মানুষরে শয়তানে ডিস্টার্ব গরের। আল্লাহ, এই সমত আঁই দুঁরি যাইয়েরে, শয়তানরে লড়াতে লড়াতে বাম ছাড়াই দিয়েরে, ওই বুড়া মানুষর জবানদি কলমা জারি গরি দিয়েরে, ইমানর সাথে বিদায় দিবার ক্ষমতান দিবানি হঅ চাই। খোদা বন্ধু, ইবা কি আইন্যো দে? এ দয়ার ভান্ডার হডে ফেলিয়স? ইবা তে এই ফইজ্জন্ত যা তোয়াইল বেগ্গিন তোঁয়ার উম্মতর লাই। নিজর লাই এক্কান গাড়ি ন তোয়াইল, বাড়ি ন তোয়াইল, ভিডা ন তোয়াইল। ইবা এই দয়ার ভান্ডার হডে ফাইলা হঅ চাই। খোদা, খোদা, ইবারে হয় দে সখী। السخي حبيب الله لو كان ফাসেক। অর্থাৎ ফাসেক কদে বেনমাজিরে, ফাসেক কদে মিছা হতা হইন্নারে, ফাসেক কদে দাড়ি আঁচাই ফেলাই দিয়ে ইনুরে। হদে ইবা যদি ফাসেক অয়, ইবা যদি আত মেলা থাকে, যে হনো সময় দান খায়রাত গরে, ইবা আঁই খোদার বন্ধু। বড় গরি হঅ, সুবহানাল্লাহ। আর এবাদত গইত্তে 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 খোয়াল কালা গরি ফেলাইয়ে, কিন্তু ইতে ফইররে খরচ ন দে, এডিল্লা হদুন আছে না নাই? দূর, ইতে আঁর দুশমন। البخيل عدو الله ولو كان زاهدا. এবাদত গইত্তে গইত্তে খোয়াল কালা গরি ফেলাইলে ইতে আঁর দুশমন। তে তইলে অনরারে বুঝাইতাম চাইদ্দে, আঁর গউছে পাকে রফ রফ বনি গেইয়ে দে, এডে উম্মতর ফায়দা গরিবল্লাই, নবীর উম্মতর ফায়দা গরিবল্লাই। তখন ওবা, অনে আঁর হাছে যিয়ান চাইলেন এতক্ষণ যাবত, ইন তো খুব সামান্য ওবা, ইন তো ন্যূনতম। আঁই খোদাত্তে মনে হদ্দে, তোঁয়ারে আরো বেশ গরি দি ফেলিবল্লাই। আরো বেশ গরি? হদে কি দিবা খোদা, হঅ চাই। হদে আজিয়াত্তুন তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান। আজিয়াত্তুন তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর। আজিয়াত্তুন তোঁয়ার আত দুনুয়ান আঁই খোদার কুদরতর আত। আজিয়াত্তুন তোঁয়ার চোখ দুনুয়ান আঁই খোদার কুদরতর চোখ। আজিয়াত্তুন তোঁয়ার চাল চলন আঁই খোদার কুদরতর চাল চলন। তুঁই হনো 2500 বছর আগর কবরর ঢাকদি যাইবার সমত যদি হঅ, এ কবরওয়ালা, তোরা বেগ্গুন উডি আইরে, আঁর ফিছদি গৌসুল আজম দস্তগীরর স্লোগান দে। হদে বেগ্গুন জিন্দা অইয়েরে উডি যাইবো গই। আঁই হইতাম ন দে, ওবা তুঁই এই হাম্মান কিল্লা গইল্লা? জিন্দা অই যাইবো গই কিল্লা জানো নি? ওই আঁই খোদার কুদরতর জবান, তোঁয়ার জবান হইলাম দে। 2500 বছর, 3000 বছর ফুরানা কবররে জিন্দা গরিয়েরে ফিছদি স্লোগান দিয়ার দে। ইবার নাম গৌসুল আজম দস্তগীর। গৌসুল আজম এন অক্কলে হই ন ফারে। গৌসুল আজম অক্কলে হই ন ফারে। আইয়ো। হদে পৃথিবীর জমিনত মা অল গর্ভিত, কেয়ার ফেডর ভুতর মাইয়াফোয়া, কেয়ার ফেডর ভুতর মরদফোয়া। তুঁই যদি হঅ, এই গর্ভজাত মা অল, তোঁয়ারার ফেডর ভুতরত্তুন এ বছর মাইয়াফোয়া আইত ফাইত্তো ন। বেগ্গুন মরদফোয়া আইয়ন ফরিবো দে। তুঁই উদা ইয়ান হই ফেলাই লইবো। আঁই খোদায় গর্ভর ভুতর যেট্টা মাইয়াফোয়া আছে, বেগ্গুন মরদফোয়া বানাই দিয়ুম। শুধু আঁর বন্ধুর সুবহানাল্লাহ। বড় গরি হঅ সুবহানাল্লাহ। তে আঁর গৌসে পাকে হদ্দে, খোদা, আঁই তো যিয়ান চাই, ইয়াত্তুন বেশ দি ফেলাইয়ো দে। وقلدني وأعطاني سؤالي، سلام اے نور چشم انبیا۔ سلام اے بادشاہ اولیا۔ খোদা, যিয়ান চাইলাম আঁর খোদাত্তে, ইয়াত্তুন আরো বেশি দি ফেলাইয়ে আঁর খোদায়। আঁই সোয়াল গইজ্জিলাম দে, এক্কুনও 11টা ফরাইয়েরে 8 মিনিট অই গিয়ে। অসুবিধা নাই, এডে আলেম অল আছে। আর নকশবন্দি সাব হুজুর আলে মজা গরি ওয়াজ গরি ন ফারে। আসলে বড় মজার ওয়াজ গইজ্জিল। এডিল্লা দলিল আদিল্লা দিতারে দে সাহেবে এলম অলে। যারার ভিতরে এলম আছে, ইতারার কথা মজা। যেন অনে সুলাইমান আনসারি সাবরে দাওয়াত দন, যেন ওয়াজেদ সাবরে দাওয়াত দন। বড় মূল্যবান, মূল্যবান কথা হইবো। এ কথা ইয়েন মাডর মইধ্যে ওয়াজি মৌলবি বউত আছে দে, দেখিও না কোনোদিন হইবার লাই। দেখিও না কোনোদিন, উইন্যো না কোনোদিন ইন হইবার লাই। অতা অনে ইতারারে দাওয়াত দিতাম ন। হইবো দে ইন তো মুহাদ্দিস, ইনরে দাওয়াত দিতাম ন। অর্থাৎ সাহেবে এলম অলরে কোনোদিন মাইনষে দাওয়াত ন। মাইনষে দাওয়াত দে কিছু ন জানে দিন। তো যাই হোক, এই আঁরার বুখারী সাব হুজুর আইয়্যের, হদ্দুর আইস্যে আল্লাহ পাকে জানে। হ্যাঁ? সোহাইব রেজা সাব হুজুর আইবো। কিছুক্ষণর ভিতরে আইয়্যের। এই মাহফিল্লান ফয়লা সাজাইয়ে দে, বহু টিয়া খরচ গইজ্জে, ঠিক না বেঠিক? বহুত পরিশ্রম গইজ্জে, তবরুকাতর ব্যবস্থা ন গইজ্জে। তাই ইতারা এই মাহফিল্লান অনরা যদি উডি যঅ গই, তইলে অনরা নুরুন নবীরে সম্মান ন গইল্লেন। আঁই হইত ফারি, 11টা বাজি 8-10 মিনিট অইয়ে, আরো 5 মিনিট হইতে লাইগ্গুম, তই ইন হইতে অইলে, আর তো তার এক্কান দাওয়াত আছে, ইতারা আঁর সিটিং ন ঢাইবো না। হ্যাঁ? হ্যাঁ, ও জবানত। তই 5 মিনিট ইয়ান ইবা ধরিলে ন ফারে, 5 মিনিট যাই চৌধুরী আট ফারিম, এক্কান হতার হতা। তই অনরা ইয়ান বুঝন ন ফারিবো না, ফোনর উঅর ফোন আইয়ের। তই যাই হোক, আঁই হনো আলসি গরি দে মৌলভী সাব না, আঁরা ছোডত্তুন লই তোয়াইজ গরি, আঁই বোয়ালখালীর জমিনত তোয়াইজ গরি দে আতালা দে 30-32 বছর। ও অনরার বাড়ির মধ্যে হুজুর কেবলা আইস্যে দে 84 না 85, শেষবার আইস্যে দে। হ্যাঁ? শেষবার অনরার বাড়িত আইস্যে দে, সে অনরার বাড়িত এরিব। অনরারে এক্কান দিয়েরি। তা আঁই এন্ডে স্টেজে তোয়াজ গইজ্জি দে, এত্তে নঈমুদ্দিন আল কাদেরী হদ্দে, ভাই রে ভাই, আসো না, মুলই আর ঘরে বাজাই দে। দি, হডে যাইতাম, হদ্দে হডে যাইয়ুম ন হইস। আঁই যেডে যাইয়ুম, তুই এডে যাইতে তিনো ভাই। আঁরে দেইলি মাইনষে, মাছে ফানি হাডি দিলে বাঘ অইছে, বিগো হদ্দে ভাই। আচ্ছা, আচ্ছা, ও। ইবারে দেইক্যো বেক্কুনে রাস্তা গরি দের। আঁরে চিনিবো না মাইনষে? আঁই নোয়া টোয়া উডি দিয়া না। নিয়ে গইন্যে হুজুর কেবলা, শিয়ার ডেরিত। দইন মিক্কে বইস্যি, দোনোডি আঞ্জুমানর মুরব্বি অল বেক্কুন বইস্যি। দুইয়ান জাগা খাইল্যা আছে উজু উজু। তে হুজুর কেবলা নঈমুদ্দিন সাবরে চিনে। বেশি আদর গইত্তো নঈমুদ্দিন সাবরে। বোয়ালখালী আটকাই ফেলাইল দে, হুজুর স্টেজ, হুজুর ফ্লাইটত্তুন নাইম্মি। নামিয়েরে এয়ারপোর্টত হদ্দে, "بھائیو، ہاتھ اٹھاؤ، میرے بچہ کو دشمنوں نے گھیر لیا تھا۔" এডে বোয়ালখালীর মাঝে নঈমুদ্দিন আল কাদেরী সাবরে আটকাই ফেলাইল দে। گھیر لیا تھا۔ হুজুরর দোয়ায় চারিমিক্কেত্তুন মানুষ আইয়েরে লাঠি সোঁটা লই ফুরে গিয়ে গেল। তে হদ্দে, চল্লে দে ভাই, তোঁয়ারা খবর কেনে ফাইলে, তোঁয়ারা চরণদ্বীপত্তুন আইয়র, মুন্দি সরবাতলিত্তুন, ভান্ডালজুড়িত্তুন, বারাম্বাত্তুন, কদুরখিলিত্তুন, ফফাদিয়াত্তুন আইস্যো যে, খবর কেনে ফাইলে? তই হদে মসজিদর মাঝে দরজা বাঁধা, আফসিয়া মসজিদর মাইকর মাঝে পাবলিসিটি চলেদ্দে, কিসা অইলে নঈমুদ্দিন আল কাদেরী সাবরে আটকাই ফেলাইয়ে, তোঁয়ারা বেগ্গুন যও। জিন্দা কেরামত নয়। তই হুজুরে খানা খাওয়ানোর হদে মেরে দো বাচ্চা কো, এডে আঁই গুনাগার ইয়া নঈমুদ্দিনে আঁরে নিয়িল দে, আঁই এ নিয়ামত ফাইলাম দে। হদে میرے دو بچہ کو میرے روبرو بٹھوا کرا دو۔ হুজুরর উজু উজু সিট দিন ওয়ানত বওয়াইতে হদ্দে। বসি খাই। দুয়া আমর বোর্ডটা আফসি আফ হুজুরে, রাজশাহীর আমে মজা ন। বর্তন এক্কান লইয়েরে হদ্দে, یہ دونوں میرے بچہ کو بٹوا کروا دو۔ দোনোডি আঞ্জুমান গরি লই হুজুর আজি কি আদর গরের ইতারারে। বোর্ডটা দুনো খাই, হুজুরর লই মুনাজাত গরি বাদ দি নিয়াইল্যে নঈমুদ্দিন আল কাদেরী সাব হুজুর হদ্দে, ভাই রে ভাই, জাগা এক্কান তোয়াইছে আছে না, শুকরিয়া সইদে ও দিবার লাই। ও ভাই, সইদে গড়ে দিম হ। ও ভাই, জমিনত্তুন তো হোয়ার ডর গিয়ে। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! শাহে শ্রীগঞ্জ! জামিয়া আহমদিয়া সুন্নিয়া আলিয়া! জিন্দাবাদ! কেন 3 মিনিট, 3 মিনিট ইতারারে বওয়াই রাখন আইগির হুজুর। আঁর ওবা ফোনর ফোন গররা, আঁই ন ফারি দিয়া। 15-20। আবার কিল্লাই বওয়ার দে? না, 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 ইন্দি কেন আত্তরি ভালা লাগে না। মারহাবা, মারহাবা। আঁরা বইয়ুন, বইয়ুন, বেগ্গুন বইয়ুন। এতক্ষণ ধরে আপনাদের সম্মুখে মূল্যবান ইমানি ইসলামী তকরির পেশ করলেন আজকের মাহফিলের প্রধান বক্তা হযরত হাফেজ মাওলানা মুহাম্মদ আবুল কালাম বায়ানী সাহেব। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, উলামায়ে আহলে সুন্নাহ, সভাপতির আগমন, শুভেচ্ছা স্বাগতম, আহলান সাহলান, মারহাবা, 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 মারহাবা। তকরির হম গইজ্জন তো? তকরির হম গইজ্জন তো? না, না, না। না, না। না, না, 3 মিনিট, আরো 3 মিনিট, আরো লাগবে, আর 1 মিনিট। হযরতুল হাফেজ আল্লামা মাওলানা মুহাম্মদ শরীফ রেজা সাহেব মাদ্দাজিল্লুহুল আলী। হযরতুল হাফেজ আল্লামা মাওলানা শরীফ রেজা সাহেব মাদ্দাজিল্লুহুল আলী। এ পর্যায়ে আপনাদের সম্মুখে মূল্যবান ইমানি ইরফানি তকরির পেশ করবেন আজকের মাহফিলের সম্মানিত সভাপতি হযরতুল হাজ আল্লামা মাওলানা শরীফ রেজা সাহেব মাদ্দাজিল্লুহুল আলী। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! গাউসুল আজম দস্তগীর! উলামায়ে আহলে সুন্নাহ! জিন্দাবাদ, জিন্দাবাদ। السلام عليكم ورحمة الله وبركاته. ওয়ালাইকুম আসসালাম। الحمد لله. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على سيدنا ونبينا وحبيبنا وشفيعنا ومليكنا وغوثنا ورحيمنا وكريمنا وأشرفنا ونظامنا وقدوتنا وسندنا ومولانا محمدا صلى الله عليه وسلم عبده ورسوله وعلى آله الطيبين الطاهرين وأصحابه المهديين الراشدين وأوليائه أجمعين. أما بعد، فقد قال الله تعالى عز وجل في شأن حبيبه ومحبوبه: إن الله آمرا ومخبرا. فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على محمد. صلى الله على سيدنا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا وحق جود کرم، شہ بطحا تیرا۔ وحق جود کرم، شہ بطحا تیرا، نہیں سنتا ہی نہیں مانگنے والا تیرا۔ اللهم سيدنا مولانا محمد وعلى آل سيدنا. فرش والے تیری شوکت پہ علو کیا جانے، خسرواں عرش پہ اڑتا ہے، پھر یہ راہ تیرا۔ اللهم صل على مولانا محمد وعلى آل سيدنا۔ صلاة يا رسول الله عليكم، سلام يا الحمد لله والصلاة والسلام على رسول الله. উপস্থিত পূর্ব শহীদনগর হযরতে গাউসুল আজম দস্তগীর রাদিয়াল্লাহু তাআলা আনহু যুব পরিষদ কর্তৃক আয়োজিত পবিত্র 15তম পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ও সুন্নি সম্মেলন 2022-এর সম্মানিত প্রধান অতিথি, মুজাহিদে মিল্লাত, ইসলামী স্কলার, আন্তর্জাতিক খ্যাতিসম্পন্ন আলেমে দ্বীন, লেখক ও গবেষক ডক্টর শেখ সৈয়দ এরশাদ আহমদ আল বুখারী মাদ্দাজিল্লুহুল আলী, মহাপরিচালক Islamic research centre Dinajpur, বাংলাদেশ। ইতিপূর্বে আজকের এই মাহফিলের যিনি প্রধান বক্তা হিসেবে তাকরির পেশ করেছেন আপনাদের সামনে, মুজাহিদে মিল্লাত, ফখরে আহলে সুন্নাত, হযরতুল হাজ আল্লামা মাওলানা গাজী মোহাম্মদ আবুল কালাম বয়ানী মাদ্দাজিল্লুহুল আলী, সম্মানিত আরবি প্রভাষক, রানীরহাট ফাজিল মাদ্রাসা, রাঙ্গুনিয়া, চট্টগ্রাম। মঞ্চে তশরিফ ফরমা আছেন মুজাহিদে মিল্লাত, বিশিষ্ট আলেমে দ্বীন, ঐতিহ্যবাহী বোয়ালখালীর দ্বীনি প্রতিষ্ঠান কদুরখিল ইসলামিয়া ফাজিল ডিগ্রি মাদ্রাসার সম্মানিত উপাধ্যক্ষ, অত্র মসজিদের খতিবে মোকাররম, মুজাহিদে মিল্লাত হযরতুল হাজ আল্লামা জনাব মাওলানা মুহাম্মদ ওয়াহিদুল আলম নকশবন্দি মুদ্দাজিল্লুহুল আলী। মাহফিল পরিচালনায় রয়েছেন আজিজে গেরামি জনাবে মাওলানা মুহাম্মদ নুরুল হুদা রিজভী সহ হযরাতে উলামায়ে কেরাম, সামিঈনে এজাম, মুরব্বিয়ানে এজাম, বেরাদারানে ইসলাম, رحمني ورحمكم الله تعالى. السلام عليكم ورحمة الله وبركاته. আল্লাহ পাকের অসংখ্য শুকর আদায় করছি যে রব্বুল আলামিন হাকামুল হাকিমিন আপনাদের আমাদের সকলকে আজকের এই মোবারক মাহফিলে আসার বসার যিনি তৌফিক এনায়েত করেছেন, সেই রব্বে করিমের দরবারে উচ্চ আওয়াজে একবার বলি, আলহামদুলিল্লাহ। সাথে সাথে নবী দু জাহাঁ, সরওয়ারে কওন ও মাকাঁ, সাহেবে লাওলাক লামা খালাকতুল আফলাক, হুজুর করিম রউফুর রহিম, আহমদ মুজতবা মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা পাকের মধ্যে অগণন অসংখ্য দরুদ আর সালামের নজরানা পেশ করছি। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। মিছিলের আগমন। আহলান সাহলান। মারহাবা, মারহাবা। প্রধান অতিথির আগমন। শুভেচ্ছার স্বাগতম। আহলান সাহলান। মারহাবা, মারহাবা। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। প্রধান অতিথির আগমন। শুভেচ্ছার স্বাগতম। না, সমস্যা নেই। প্রধান বক্তার আগমন। বিশেষ বক্তার আগমন। মারহাবা, মারহাবা। আমাদের মাঝে এসে পৌঁছেছেন আজকের মাহফিল।